경주 여행 가면 이거 하나만 기억해. 2018년에 김지훈이 경주를 방문했대. 밤마다 혼자 지하철을 타야 했거든. 지하철역에 도착해 마지막 열차를 탔었어. 다른 승객들과 대화를 시도했지만 침묵뿐이었어. 자리를 이동해도 다른 승객들은 모두 사라졌었대. 혼자 남게 된 김지훈은 지하철이 멈추지 않았 거야. 출입문이 닫혀 있어 내릴 수 없었던 거야. 그때 김지훈은 마지막 열차의 승객들이 모두 자신이었다는 것을 깨달았어. 지하철에서 내리던 순간 그 사실을 알게 되었대. 그 후로 김지훈은 나타나지 않았었어. 경주에서 사라진 사람들의 목록에 김지훈의 이름이 추가되었다고 더라고.